హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ రామకృష్ణ. మీరు చూస్తున్నారు ఎంఆర్కే తెలుగు టెక్. ఇవాళ మనం వీడియోలో వైఎస్ఆర్ పెన్షన్ కానుక యాప్కు సంబంధించి సెప్టెంబర్ మంత్లో పెన్షన్ అనేది ఏ విధంగా డిస్ట్రిబ్యూషన్ చేయాలి, అదేవిధంగా ఈ యాప్కు సంబంధించి పూర్తి సమాచారం అయితే వీడియోలో తెలుసుకుందాం. ప్రజెంట్ ఈ యాప్ వర్షన్ వచ్చేసి ప్లేస్టోర్లో అవైలబుల్గా ఉంది. అక్కడికి వెళ్ళి అప్డేట్ అయితే చేసుకోవచ్చు. దీనికి సంబంధించిన ఇన్స్ట్రక్షన్స్ కానీ ఒకసారి గమనించినట్లయితే ఈ సెప్టెంబర్ మంత్ వచ్చేసి ఏదైతే పెన్షనర్స్ ఉంటారో వాళ్ళ యొక్క బయోమెట్రిక్స్ తీసుకొని పెన్షన్ అనేది డిస్ట్రిబ్యూషన్ అయితే చేయాల్సి అయితే ఉంటుంది. అదేవిధంగా ఈ పెన్షనర్ బయోమెట్రిక్ కానీ 3 times కానీ ఫెయిల్ అయినట్లయితే అలాంటి వారి పెన్షనర్స్ ఎవరైతే ఉంటారో వాళ్ళ నేమ్స్ అనేవి ఆటోమేటిక్గా వెల్ఫేర్ లాగిన్లోకి అయితే వెళ్తాయి. అక్కడ వెల్ఫేర్ పీడీఓ పద్ధతిలో వాళ్ళకి క్యాప్చర్ చేసుకొని వాళ్ళ ఫోటోని పెన్షన్ అనేది డిస్ట్రిబ్యూషన్ అయితే చేస్తారు. ఒకవేళ 2 months 3 months పెన్షన్ ఎవరైనా తీసుకోకుండా ఉండి వాళ్ళకి పీడీఓ పద్ధతిలో పెన్షన్ అనేది డిస్ట్రిబ్యూషన్ చేయడానికి అయితే వీలైతే పడదు. అదేవిధంగా ఈ పెన్షన్ యాప్కు సంబంధించి లాస్ట్ 3-4 months నుంచి ఫోటో తీసుకొని పెన్షన్ అయితే డిస్ట్రిబ్యూషన్ చేశారు. ప్రజెంట్ ఈ మంత్ అయితే ఆప్షన్ అయితే ఇంకా ఇవ్వలేదు. ఒకవేళ అప్డేట్ చేసినట్లయితే ఖచ్చితంగా ఇన్ఫర్మేషన్ అయితే ఇస్తాను. ఒకసారి ఈ యాప్ను కూడా మనం ఒకసారి గమనించినట్లయితే ప్రజెంట్ 1.8 వర్షన్ కానీ ఒకసారి కానీ మనం లాగిన్ అయ్యి గమనించినట్లయితే సేమ్ ఇంతకుముందు ఏదైతే లాగిన్ అయ్యామో మన బయోమెట్రిక్స్ ఇచ్చేసి లాగిన్ అయితే అవ్వాల్సి అయితే ఉంటుంది. మనకి సేమ్ ఇంతకుముందు ఏ విధంగా డాష్ బోర్డ్ ఓపెన్ అయిందో సేమ్ అదే విధంగా డాష్ బోర్డ్ అయితే ఓపెన్ అవుతుంది. ఒకసారి మీ రిపోర్ట్స్ ఏ ఉన్నాయో ఒకసారి అయితే చెక్ చేసుకోండి. మీకు సంబంధించి అన్ని పెన్షన్స్ వచ్చాయో లేవో ఒకసారి క్లియర్గా అయితే చెక్ చేసుకోండి. కొంతమందికి వచ్చేసి కొన్ని పెన్షన్స్ అనే హోల్డ్లోకి అయితే వెళ్ళిపోయాయి. ఇక్కడ మీకు సంబంధించిన పెన్షన్స్ అన్ని కరెక్ట్గా ఉన్నట్లయితే ప్రాబ్లం అయితే ఏమీ లేదు. ఒకసారి పేమెంట్స్లోకి వెళ్ళి మీరు చెక్ చేసినట్లయితే మీకు సంబంధించిన పెన్షనర్స్ ఎవరైతే ఉన్నారో వాళ్ళు డిస్ప్లే అయితే అవుతారు. వాళ్ళ ముందున్న పే ఆప్షన్ కానీ మనం క్లిక్ చేసినట్లయితే ఇంతకుముందు COVID-19 సంబంధించిన పాపప్ ఓపెన్ అయ్యి కెమెరా అయితే ఓపెన్ అయ్యేది. ప్రజెంట్ ఈ వర్షన్లో బయోమెట్రిక్ సంబంధించిన పాపప్ అనేది ఓపెన్ అయ్యి బెనిఫిషరీ యొక్క థంబ్ అనేది తీసుకోవాల్సి అయితే ఉంటుంది. ఇలా థంబ్ తీసుకొని వాళ్ళకి సంబంధించిన పేమెంట్ స్లిప్ సక్సెస్ఫుల్ అయిన తర్వాత పెన్షన్ అనేది డిస్ట్రిబ్యూషన్ అయితే చేయాల్సి అయితే ఉంటుంది. ప్రజెంట్ ఈ వర్షన్లో ఈ ఆప్షన్ మాత్రం అవైలబుల్గా అయితే ఉంది. ఒకవేళ కెమెరాకు సంబంధించిన ఆప్షన్ కానీ అప్డేట్ ఇచ్చినట్లయితే ఖచ్చితంగా మీకు అప్డేట్ అయితే ఇస్తాను. ఇది ఫ్రెండ్స్ ఈ వీడియోలో ఇన్ఫర్మేషన్ కానీ మీకు యూస్ఫుల్ అయితే ఖచ్చితంగా చిన్న లైక్ చేయండి, షేర్ చేయండి. కొత్త వారైనా విజిట్ చేస్తే తప్పకుండా సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ అయితే యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.